สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่คู่สู่คนค่ะ สวัสดีครับ สวัสดีค่ะ ยินดีต้อนรับพี่น้องสู่ช่องยูทูบและเฟซบุ๊กแฟนเพจ เพจดีเจสาวน้ำยืน อีสานออนซอนค่ะ สวัสดีวันจันทร์สีเหลืองนะครับพี่น้อง วันจันทร์สีขาวค่ะ เอ้า เหลือง ทักทายกันพี่น้องคะ กะเป็นอีกมื้อหนึ่งที่ได้เห็นช่องยูทูบสาวน้อยลำเพลินอินดี้เรคคอร์ด ปล่อยเพลงออกมาให้พี่น้องได้ม่วนได้ฟังกัน ซึ่งเป็นเพลงใหม่ของอ้ายแมนมณีวรรณ ชื่อเพลงว่า เมื่อยคักมักเมียเขา เมื่อยคักมักเมียเขา นี่เว้าแทนผู้บ่าว ผู้บ่าวทั้งหลาย ก็บ่มักเมียเจ้าของเนาะ ไปมักเมียเขาเฮ็ดหยัง มีสายตาสิริแสนแลน เห็นเมียเขาเจ้างามเบิดนะครับ ยกเว้นเมียเจ้าของ เห็นเมียผู้อื่นงามเบิด ว่าซั่นเนาะ เห็นผู้สาว เห็นผู้สาวบ่ได้ เห็นผู้สาวจักเมียเขาหรือจั่งใดเนี่ย งามเบิด ยกเว้นเมียเจ้าของ แต่ก็บ่ผิดเด้ล่ะสาวน้ำยืน เป็นหยัง คันเป็นผู้บ่าวแน่ ผู้ผัวเขาเนี่ย เห็นผู้สาว เห็นเมียเขาเจ้างามเนี่ยบ่ผิด เป็นหยังคือบ่ผิด คันเมื่อยคักมักเมียเขานี่บ่ผิด แต่ถ้าเกิดว่าเมื่อยคักมักผัวเขานี่ล่ะ ฟ้ามันสิผ่า มันสิผิดแม่นบ่ มันสิผิดแหละเนาะ แต่ว่าเว้าอีหลี พี่น้อง พี่น้องได้เบิ่งแล้วแม่นบ่ เอ้า พี่น้องผู้ใดได้เบิ่งได้ฟังกับเพลงใหม่ล่าสุดของอ้ายแมนมณีวรรณแล้ว ผู้ใดได้เบิ่งได้ฟังแน่ เป็นจั่งใดแน่ เอา ซอยกันวิพากษ์วิจารณ์ หรือว่าชื่นชมยินดี ลองพิมพ์ใต้คลิปวิดีโอ พิมพ์ม่อนอิง แสดงเป็นเมียเขา งามหลาย หยาดเยิ้มหยดย้อยเลย แสดงเป็นเมียเขาเนาะ ก็เอาผู้งามเนาะ ก็เอาผู้งาม ไว้ที่แรก ผู้มักเมียเขาเด้บัดตอนนี้ ผู้มักเมียเขานี่ บ้า สุดยอดเลย เป็นผู้ที่กำลังมีกระแส กำลังมาแรง กำลังมีกระแส ในโซเชียล สาวน้อยเพชรบ้านแพง แม่น กำลังมาแรงเรื่องราวของชีวิตส่วนตัวที่ผ่านมา แม่น นั่นก็คือ นั่นก็คืออ้ายคำมอส พรขุนเดช เพชรบ้านแพง คุณน่ะ เอ้ย ปานขบวนรถไฟ ชื่อก็นามสกุลก็ได้ อ้ายคำมอสนะ ถือว่าพิสูจน์ผลงานการแสดงเอ็มวี เพลงแรกใน สังกัด ในสังกัดสาวน้อยนี่เนาะ ปรากฏว่าป๊าด แม่แสดงดีขนาดเลย แสดงได้ดีขนาด โอ้ย หรือตัวสัตว์ หรือตัวสัตว์จัง หรือตัวสัตว์ เอาไปมักเมียเขาเนาะ โอ้ย หลง แค่อิหยังก็ ทิชชู่แผ่นหนึ่งก็ โอ้ย แค่เขายื่นทิชชู่ให้แผ่นเดียวก็ โอ้ย มันก็เป็นแนวนั้น เป็นความฝัน เนาะ เป็นความหวัง คือว่าเนาะ ความหวัง คือจังสิมีหวังนี่ แนวเจ้าของมักเนาะ แนวมักนี่ล่ะ มัก คือว่า มักเมียเขา บัดนี้คือบ่มักเงาะน้อยบัดตอนนี้ โอ้ย ถ้าสิมักเงาะน้อยก็มักไอ้แอดอีนไปนำซะ แต่ว่าซั่น โอ้ แต่ละคนแสดงดี แสดงดี แสดงดี ตาฮัก ตาฮัก เมื่อยคักมัก แสดงดี เมียเขา พระเอกฮอตดีก็ อ้าว โอเค รออยู่แล้วล่ะเพิ่นนั่น ของอ้ายแมนมณีวรรณนะครับ ก็ถือว่าเป็นอีกหนึ่งศิลปินที่จะไปสังกัดอยู่กับสาวน้อยสอง สาวน้อยลำเพลินโชว์ แม่น ซึ่งเว้าก็เว้าเนาะ เพลงเนี่ย คือถ้าเว้าเรื่องเสียงฮ้องเรื่องหยังนี่คือบ่ต้องห่วงอยู่แล้ว กับอ้ายแมนมณีวรรณเนาะ ไม่มีปัญหา แล้วบทเพลงแบบนี้นะ กะถือคีย์ลาวอยู่ดอก เข้าทางลาวอยู่แล้ว เป็นลำ แล้วกะบัดตานี้เอ็มวีอิหยังทุกอย่างประจวบแบบมันกลมกล่อมเบิดนั่นล่ะ มันส่งกัน มันส่งกัน แม่น บ่ส่งกันจังใด แสดงความยินดีกับสาวน้อยลำเพลินอินดี้เรคคอร์ด เป็นหยัง ออกเพลงมา เพลงใดก็แล้วแต่ปล่อยออกมา 3 โมงเช้า 9 นาฬิกาเป็นต้นมานะคะ ขอลงเวลาไว้ก่อน เดี๋ยวสิมีคนมาเถียงอีก อย่าเถียงเด้อนะ ขอลงเวลาไว้ก่อนเด้อ ปล่อย 3 โมงเช้า 9 นาฬิกา ปล่อย ตอนนี้ 3 โมงเช้า 9 นาฬิกา ตอนนี้บ่ายโมง 20 นาที บ่ายโมง 20 นาที เพลงนี้ เอา บ่แม่นเพลงนี้ เดี๋ยว บ่ายโมง 20 นาที ตอนนี้ ปรากฏว่าตอนนี้ยอดวิวเกือบแสนวิวแล้ว เกือบแสนวิวแล้ว แล้วก็ติดมาแรง ปล่อยเพลงใดก็ติดมาแรง แม่ค่ายอันนี้นี่แม่ เออ แปลกเนาะ ค่ายสาวน้อยลำเพลินอินดี้เรคคอร์ด บ่แปลกล่ะ ก็เพิ่นเป็นเจ้าพ่อโซเชียล เจ้าพ่อมาแรง เจ้าแม่มาแรงเนาะ ปล่อย เพิ่นเบิกทางไว้แล้ว เพลงหยังก็ติดมาแรงเบิดเลย อีหล่าอุ๋งอิ๋งพ่อโจเพิ่นเบิกทางไว้เรียบร้อยแล้วไง เพราะฉะนั้นปล่อยเพลงใดติดมาแรง ตอนนี้อยู่ 16 มาแรงนะ ป๊าด 16 มาแรงนี่หมายถึงเว้าตอนบ่ายโมง 20 นาที บัดตอนนี้เฮาก็มาซอยกันเชียร์ ซอยกันลุ้น บัดตอนนี้ แม่น จะไปฮอดหนึ่งมาแรงบ่ ขึ้นไต่อันดับไปได้ที่เท่าใด แม่น กะติดตามกันต่อไปนะคะ แต่ว่าอันดับมันก็จะขยับเลื่อนได้ ลงได้เนาะ แล้วแต่เด้อพี่น้องเด้อ แต่ว่าตอนที่สาวน้ำเยินเฮ็ดคลิปนี้เนี่ย ติด 16 มาแรง ยอดวิวเกือบแสน ที่เว้านี่ก็คือ เฮา ออนซอน งึด ออนซอน สะออน งึดนำ งึด เป็นตะงึดนะคะ ปล่อยเพลงหยัง ติดมาแรง ติดมาแรงเบิด แหม ไต่ไปฮอดอันดับหนึ่งก็เกือบซุเพลง ซุเพลงเอาโลด บัดตอนนี้ แม่น มันเป็นแนว อีกหน่อยนี่สิให้อีหล่าอุ๋งอิ๋งมาไอใส่กระป๋อง ขายบ่ บ่ นี่ขนาดบ่ได้มีอีหล่าอุ๋งอิ๋งนะนี่ เพราะว่านี่ไง พิสูจน์ มีไอ้คำมอดไง พิสูจน์ผลงานไอ้คำมอดนี่ไง คำมอส พรคุณเดช แล้วก็แสดงได้เป็นธรรมชาติดีตอนนั้น แสดงเก่ง ได้ดี ว่าเป็นอันคิดเห็นหนังไทยไหม หนังแบบว่าหนังแบบ ตั้งแต่สมัยชุมแพพุ้น หนังบ้านนอก แต่งตัว หนังไทยน่ะนะพี่น้อง ใส่เสื้ออันไล่สกอต ผู้บ่าวที่บ้าน เขามาโผกหัวบัดตานี้ เสื้อผ้ากับอันผ้าขาวม้ามันก็เป็นลายเดียวกันบัดนี้ คือสมัยหนังเรื่องชุมแพสมัยย้อนกลับไป 40-50 ปี หนังบ้านๆเฮา หนังบ้านนอกเฮานี่ล่ะ เอาไทบ้านก็ได้ บ้านนอกก็ได้พี่น้อง แต่ว่าถือว่าทำได้ดีมากเนาะ แล้วก็แสดงเก่งหลาย แสดงเก่งหลาย เพลงก็ม่วนบัดตานี้พี่น้องค่ะ ก็เลยเฮ็ดให้ติดมาแรงเนาะ แสดงความยินดีกับค่ายเพลงสาวน้อยลำเพลินอินดี้เรคคอร์ด ไม่พลาดเป้าหมาย ส่วนจะไปฮอดหนึ่งมาแรงบ่หรือจังใดนั่น ก็ขึ้นอยู่กับพี่น้องเอฟซีแล้วล่ะค่ะ ส่วนที่จะทีมงาน ซอยกัน สาวน้อยเพชรบ้านแพง มื้อนี้มีโอกาสได้พักผ่อน หนึ่งวัน หนึ่งคืนหนึ่งวัน มื้ออื่น นะครับ ก็ไปอยู่ที่บุรีรัมย์เนาะ แม่นบ่ เพิ่นไปฮอดไปถึงเลยเด้ ไปฮอดแล้ว ไปพักรอแล้ว ไปท่าแล้ว แม่น อันเบิ่งหันไปเห็นคลิปของ เพราะว่าเดินทางไปบ่ไกลเด้ พระเอกฮอตดี้ ทวีศักดิ์อยู่เบิ่งหันนี่ เราไปฮอดก่อนหมู่แล้วพุ้นนะคะ อยู่ไสเกาะ อยู่บุรีรัมย์มื้อแลง มื้ออื่น มื้ออื่น แม้มื้ออื่น 19 มีนาคมนะคะ พี่น้อง มื้ออื่นตอนแลง พี่น้อง ทำการแสดงที่อีหยังเกาะ ที่กำลังหา อำเภอกำลังหาอยู่ค่ะ ลำปลายมาศหรือเปล่า แม่น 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 ลำปลายมาศ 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 บุรีรัมย์แม่นบ่ ครับ บุรีรัมย์นะคะ ใกล้หม่องใดก็ไปเป็นกำลังใจ ค่ะ นะครับ โดยเฉพาะตลก ชุดตลก เขาเรียกว่า ปรับ ปรับปรุง ปรับใหม่ แล้วก็เสริมทัพใหม่เนี่ย ปรับใหม่ ปรับใหม่ ม่วนคักพี่น้อง ตลกนี่เนาะนะครับ ม่วนคักก็ซั่น อย่าเว้าหลาย เขาเจ้าแฮงว่าสาวน้อยเอาตลกมาชูวงว่าซั่น เอ้า อันใดก็ได้เด้ล่ะ คนไปเบิ่งหมอลำนี่ มันต้องเบิ่งเด้เนาะ อันหนึ่งที่ขาดบ่ได้ก็คือตลกเด้พี่น้อง แม่นบ่ คันตลกบ่ตลกนี่ถืกด่าเบิดวงเด้บัดนี้ ก็ วงใดก็ได้ เอาเป็นว่าอันใดก็ได้ ขอให้มันเป็นสาวน้อยเพชรบ้านแพง อย่างน้อยๆเขาก็มีของละว่าน่ะนะ แม่นบ่ อยู่ไส อ๋อ 19 อยู่บ้าน อยู่บ้าน บ้านโคกกลาง อำเภอโคกกลาง บ้านโคกกลาง ตำบลโคกกลาง อำเภอลำปลายมาศ จังหวัดบุรีรัมย์ โอเคค่ะ จัง โอ้ คิดฮอด ไปม่วนซื่น พ่อเกียรติเด้ ลำปลายมาศ พ่อเกียรติเราซื้อไก่ไปหลายเด้ จ้ะ ไปส่งเราฮอดบ้านพุ้นนะ จ้ะ เอาละพี่น้องคะ คลิปนี้เอาไว้ส่ำนี้ก่อน ดีใจกับอ้ายแมนมณีวรรณนะคะ เมื่อยคัก มักเมียเขา ดันซอยกัน เชียร์ซอยกันต่อไปพี่น้อง ขอบคุณที่ติดตาม อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ สวัสดีครับ